ดีจ้ะพี่น้อง สวัสดีครับ ข้างทางข้างห้อง ข้างทางข้างห้อง เห็ดโคน บานแล้วจ้ะ บานยังขาวอยู่ มันเป็นคุ้ม มันฮกบ่ต้องเลย เสาไฟถางนี่นี่แหละ ปิ้งแจ่วพี่น้อง ดอกนี้ วาย กายเห็ดปิ้งบ่ต้องเลย ยังขาวอยู่เด้อค่ะ นี่ หนึ่ง เสาไฟสิหนึ่งบ่ต้องเลย เนาะ แจ่ว ดอกน้อยเพิ่นก็ยังมีเด้อล่ะ บ่ขุดเด้อพี่น้อง อยู่ข้างห้อง มันบานแล้วเนาะ เลยบ่ขุดจ้า ปีหน้า ข้างทางเลยพี่น้องเอ้ย อาจสิได้ยินเสียงรถบุนบั่นบุนบั่นเลยจ้ะ ทางเลยฮะ โอ้ เอาผ้าถางหญ้าออกเนาะ ลำสักเอาบ่ได้พี่น้อง ฮกขนาด มาคู่มื้อผมบ่เห็น มันเป็นสวนกล้วย หนึ่งยังแซ่บอยู่ ยังขาวอยู่ พื้นยังขาว เอาได้ เอาได้ เมื่อวานนี้พอดี เอาไปเห็นติ ขาวจั๊วะ หนึ่งเนาะ บ่ต้องเนาะ บ่เห็นฮก หญ้าฮก ฮกอีหลี มันเคยออกอยู่นี่ เสียงรถบุนบั่นบุนบั่นข้างทางเนาะ ข้างถนนลาดคอนกรีตเลย ย่างมาเพิ่นมาเห็นมื้อนี้ คู่มื้อก็บ่เห็น บ่บานก็บ่เห็น มีหมด มีรถทุกชนิด เพราะว่าข้างทาง หกล้อ ทั้งหกล้อทั้ง 10 ล้อ ดีแล้วได้จากเสาไข่เอาไปหนึ่งเลย หนึ่งแรงเลยเนาะ หนึ่งแรงเลย มันแข็ง แม่นบ่นี่ล่ะ แม่นน่ะ แม่นน่ะ คือทางจะเหนียวอ่ะ นี่สิหมูไซบัดนี้ ซาเล้ง นี่เอาไปทางหญ้าแล้วมันลุก ต้องเห็นนะ เอาบังอยู่บ่ ขึ้นยากเนาะ ขึ้นท่านี้ ขึ้นท่าแปลกๆ เนาะ มันแข็งปุ๊ก ฝนตกเด้ แรงเนาะ ถ้าฝนตกนี่เปื่อยแล้วเนาะ เปื่อยแล้ว เนาะ ได้หนึ่งจ้ะ ได้หนึ่งหนึ่ง เป็นตาอันเนี้ย ดิ เดี๋ยวคลิปนี้ก็พอแค่นี้เด้อจ้า ฝากกดไลค์กดแชร์กดติดตามให้สาวไข่แฟมิลี่นี่เด้อจ้า สวัสดีจ้า ครับ